ฒ่า เฒ่า เฒ่า หยังล่ะ ข้อยสิเว้าหยังสู่เจ้าฟัง มีผัวเมียคู่หนึ่ง ฮักกันแพงกัน ผู้เมียลาวก็มักแมวเนาะ เอาแมวมาเลี้ยง แต่ว่าผู้ผัวผัดบ่มักว่าซั้น ผู้ผัวผัดบ่มักแมว แล้วบัดทีนี้หั้นยามมื้อเช้ามาจักว่ายากหยัง ทั้งสิแต่งสู่อยู่สู่กิน ทั้งสิแต่งให้แมว หาอาหงอาหารให้แมว แต่ว่ามันหยังลาวซื้อมาไว้ให้แมวลาวกินหั้นนะ อาบน้ำอาบใน เช็ดตนเช็ดโตให้ ทาแป้งปะแป้งให้พร้อมนี่เฒ่า อันนั้นบ่เดี๋ยวนี้ เออ ซั้นตั่ว บัดทีนี้ผู้ผัวหั้นผัดบ่มักแมว ได้ยินเสียงแมวฮ้อง ได้ยินเสียงแมวอันนี้ ลาวก็บ่มักแล้วเนาะ ลาวก็นอนบ่หลับ ลาวบ่มัก ลาวก็มีความคิดซั้นตั่ว จั่งใดจั่งยามมื้อเช้ามา ลาวเลยเอาแมวหั้นใส่รถเก๋ง ขับไปแล้ว บัดทีนี้ขับรถไปพู้น ออกไปนอกบ้านพู้นน่ะ ฮอดป่า ลาวเลยเอาแมวถิ่มแปะลงป่าหั้นล่ะเฒ่า เอาแมวถิ่มแปะลงป่า แล้วบัดทีนี้หั้น ลาวเลยฟ้าวขับรถเก๋งมาฮอดเฮือน พอฮอดเฮือนแล้วเจ้ารู้บ่ว่าอิหยังบัดทีนี้ หยังล่ะ แมวนั่งพอวออยู่หน้าบ้านล่ะเฒ่า มาฮอดก่อนเจ้าของอีก เออ บาดทีนี้หั้นลาวก็บ่ยอมละความพยายาม มื้อลุนมาอีก ลาวก็อุ้มแมวขึ้นรถเก๋งลาวหั้นละ ขับรถไป ขับรถไป ไปไกลกว่าเก่าเด้บัดนี้เฒ่า ไปไกลกว่าเก่าพู้น ออกนอกบ้านไปไกลๆ พู้น กะว่าแมวสิคืนมาบ้านบ่ได้แล้ว ว่าซั้นเถาะ มันหลงทางมันเถาะ แล้วบัดทีนี้หั้นไปฮอดป่า ลาวก็ถิ่มแมวไว้หม่องหั้นล่ะเฒ่า ถิ่มแมวไว้หม่องหั้นล่ะ ลาวเลยฟ้าวขับรถมา ขับรถมา ขับมาฮอดเฮือน เจ้ารู้ว่าอิหยังบาดนี้ จั่งใดล่ะ แมวนั่งพอวออยู่หน้าบ้านคือเก่าหั่นล่ะเฒ่า กลับมาได้อีก เออ อ้าว คือเก่งเลย แล้วมาทีนี้หั้นลาวก็บ่ละความพยายาม ลาวก็จนนอนบ่หลับพู้นเด้เฒ่า ลาวคิดหลายๆ ใหญ่อันนั้น เมียลาวก็ฮักแต่แมวเนาะ แล้วมาทีนี้หั้นลาวคิดหลายๆ ลาวนอนบ่หลับ ตื่นยามมื้อเช้ามาแต่เช้า ลาวก็อุ้มแมวได้ ลาวก็ขับรถไปอีกแล้วเฒ่า อุ้มแมวขึ้นรถได้ ขับรถเก๋งของลาวคู่ใจของลาวหั่นล่ะ ไป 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 จักว่าเลี้ยวซ้าย จักว่าเลี้ยวขวา จักว่าซิกแซกหน้าซิกแซกหลัง จักว่าตรอก จักว่าซอกซอยใด ลาวกะว่าสิให้แมวจื่อทางบ่ได้ว่าซั้นเถาะ ให้หลง ให้หลงติ ให้หลงทางติ เออ เออ พอไปฮอดไกลๆ พู้นน่ะ ลาวเห็นป่า ลาวเลยจอดรถได้ ลาวเลยปล่อยแมวไว้หม่องหั้นล่ะเฒ่า แล้วบาดทีนี้หั้นลาวก็เลยขับรถฟ้าวขับรถกลับมา พอฮอดกลางทาง ลาวเลยหยิบโทรศัพท์ขึ้นมา โทรหาเมียลาวก็ยังว่า ลาวละว่า ฮัลโหลเฒ่า ว่าซั้น แมวอยู่หั้นบ่แมว ว่าซั้น เจ้าเห็นแมวบ่ ว่าซั้น เจ้ารู้บ่ว่าเมียลาวตอบว่าจั่งใด ว่าจั่งใดล่ะ เมียว่า แมวก็นั่งตองปองอยู่นี่ล่ะเฒ่า ว่าซั้น สร้างว่าเด้อ กลับไปได้อีกคือเก่า เออ แล้วบัดทีนี้หั้น เจ้ารู้บ่ ลาวเลยว่า เอิ้นมันมารับโทรศัพท์ดู พะนะ เมียเลยงง เมียเลยงงแฮง งงคักงงแน่ เมียเลยถามว่า เจ้าเป็นหยังคือสิให้แมวมาเว้า ว่าซั้น ข้อยหลงทาง ว่าซั้น ว่าสิถามทางแมว สร้างว่าแต่บัดนี้ กะซั้นตั่ว เออ จำไว้เด้อพี่น้อง ผู้ใดก็อย่าสิไปเฮ็ดคือลาวเด้อ ให้ฮักซั้นตั่ว เอาเขามาเลี้ยงแล้วเนาะ ให้ดูแลเขาซั้นตั่ว อย่าสิไปหาเฮ็ดจั่งซั้น มาสัวกว่าแมวจื่อทางเมือก็บ่ได้